สวัสดีครับผม มื้อนี้ตรงกับวันจันทร์ที่ 12 มกราครับ มื้อนี้ช่างเน็ตก็ว่างแฮงๆ เด้ มื้อนี้ว่างแฮงอีหลีนะครับ คือเก่าคือเดิมครับผม รับซ่อมเครื่องซักผ้าถึงบ้านเด้ ทั่วจังหวัดสกลนครเด้อ ช่างเน็ตอยู่ตำบลม่วงลายครับ ช่างเน็ตอยู่ตำบลม่วงลาย อำเภอเมือง จังหวัดสกลนคร บ่ว่าเจ้าสิอยู่ตำบลใดเขตใดของสกลนครนะ คันเจ้าอยากซ่อมเครื่องซักผ้าเจ้าทักมาเด้อ ข้อยรับซ่อมเครื่องซักผ้าถึงบ้านนะครับ รับซ่อมเครื่องซักผ้าถึงบ้าน เครื่องธรรมดา เครื่องอัตโนมัติ ฝาหน้าฝาบนนะครับ แล้วก็รับล้างเครื่องซักผ้านำเด้อพี่น้องเด้อ ล้างเครื่องซักผ้า เครื่องล้างเสื้อผ้านี่สำหรับเครื่องอัตโนมัตินะครับ แต่เครื่องธรรมดานี่ผู้เจ้าของเองก็คือสิล้างเองได้เนาะ เพราะว่ามันบ่ค่อยซับซ้อน แต่สำหรับเครื่องอันอัตโนมัตินี่ ถังมันเป็นถังสองถังซ้อนกันนะพี่น้อง ถังอันหนึ่งถังหมุนเด้ ถังอันหนึ่งมันอยู่ซื่อๆ เนาะ เอาไว้ขังน้ำหั้นนะ อันถังที่มันหมุนผัด คือว่าง่ายมันซ้อนกันแล้วมันสกปรกมันอยู่ทางในเด้ หาลางคนผัดอนามัยเด้ ย่านมันติดเสื้อผ้า ย่านมันมีกลิ่นอับแบบนี้เนาะ คันเพิ่นอยากล้างแล้ว ทักมานะครับ สิโทรมาหรือสิทักมาทาง Messenger หรือพี่สังทางใดที่เจ้าเห็นก็ได้นะครับ เพราะข้อยลงคลิปหลายทางเนาะ ทั้งแอปฟ้า แอปแดง แอปดำเด้อพี่น้องเด้อ เนาะครับเนาะ ข้อยสิมาอธิบายนิดนึง คือว่า คือเครื่องซักผ้านี่คันแม่นถอดเองก็สิยากๆ อยู่สำหรับผู้ที่บ่แม่นช่างเด้อ ก็ข้อยคิดว่าคนมีเงินนะ โอ้ย เขาเจ้าอยากล้างอยู่แล้วเนาะ สำหรับคนมีเงินนะฮะ สนิทกำลังเว้าเรื่องคนมีเงินเด้อันนี้ฮะ คนบ่มีเงินเด้ ซ่อมได้บ่ ล้างได้บ่ ห่วย ข้อยก็หลุบเท่านั้นแหล้ว ข้อยไปข้อยบ่ได้หยัง อันนี้ก็เว้าหลิ้นเด้อพี่น้องเอ้ย ก็ธรรมดาเนาะ การงานมันก็ต้อง เฮ็ดงานมันก็ต้องมีค่าตอบแทนแหละครับ บ่ว่าสิเฮ็ดงานหยังนะครับ ก็ว่าพื้นเฮ็ดงานมันก็ต้องได้เงินแล้วแหละพี่น้อง เนาะ บัดนี้รถ อ่ะ เดี๋ยวสักนิดทบทวนอีกนิดนึงก็ได้นะครับเด้อ สักนิดรับซ่อมเครื่องซักผ้าถึงบ้านนะครับ และก็รับล้างเครื่องซักผ้านะครับ สำหรับไผสิอยากล้างเด้อ และก็รับซ่อมจักรยานไฟฟ้านำเด้ กับซ่อมถึงที่คือกัน อันที่เว้ามานี่ซ่อมถึงที่เด้ คันตัวใดมันยากอีหลีจั่งค่อยว่ากัน ตอนนั้นต้องแก้มาเฮือนแล้วก็ซ่อมแล้ว แล้วก็จะไปคืนให้นะครับ ถ้ามันใช้เวลาเฮิงอีหลี มันก็สิบ่สะดวก ถ้าข้อยสิไปซ่อมอยู่หั่น อยู่เฮือนเจ้าเนาะ แม่นบ่ล่ะ เว้าก็ตามตรงอะนะ แต่ว่าเฮา เป้าหมายเฮา คือซ่อมเครื่องซักผ้า หรือว่าซ่อมจักรยานนี่ ส่วนมากข้อยซ่อมเสร็จไวนะ 80 ถึง 90 เปอร์เซ็นต์เนี่ย ข้อยซ่อมเสร็จไวนะ สองอย่างนี้นะ ข้อยก็เลยเน้นตรงนี้ เพราะว่าสกลนครเนี่ย เอาแค่เครื่องซักผ้ากับจักรยานไฟฟ้านี่ ข้อยก็ว่าหลายอยู่เด้ งานซ่อมเครื่องซักผ้า ล้างเครื่องซักผ้า ซ่อมจักรยานไฟฟ้านี่ ข้อยว่าหลายอยู่นะครับ คันนอกเหนือจากนั้นนะครับ นอกเหนือจากนั้น อย่างอื่นเด้รับบ่นะครับ รับติดตั้งกล้องวงจรปิดนะครับ กล้องวงจรปิด หรือเจ้าสิ กล้องเจ้าติดไปแล้วเนาะ เจ้าอยากแก้ไข เนื่องจากว่ากล้องเจ้าเบิ่งบ่ได้แบบนี้เนาะ บ่สิเป็นกล้องเซิร์ฟเวอร์ กล้องสาย หรือกล้อง Wi-Fi ก็ได้นะครับ สิเป็นกล้องประเภทใดก็อย่านะ กล้องวงจรปิดนี่เนาะ สนิทก็ได้ทั้งติดตั้งและแก้ไขให้ได้นะครับ หรือระบบไฟภายในบ้านเจ้ามีปัญหาจั่งซี้นะครับ ไฟช็อตไฟหยังนะครับ คัตออกคัตเอาท์ หรือสิเปลี่ยนเบรกกอกเบรกเกอร์อิหยังก็แล้วแต่นะครับ ได้เบิด ซ่อมเครื่องทำน้ำอุ่นนะฮะ ช่วงนี้กับมื้อนี้ก็บ่อยากหนาวปานใดเด้ คือก่อนหน้านี้ เกิดคืนหลังไปจักมื้อสองมื้อนี่ก็หนาวแฮง ช่วงนี้ มื้อนี้เสอะบ่หนาวปานใดเนี่ย พออาบน้ำได้อยู่นะครับ คันแม่นหนาวนี่แฮงสักนิดก็บ่อาบน้ำนะครับ เนาะ แล้วก็พี่สังอีก ติดตั้งจานดาวเทียมนั่นนะ หรือว่าเจ้าสิติดไปแล้ว ช่องเจ้าเบิ่งบ่ได้แบบนี้ เจ้าก็อาจสิเอิ้นสักนิดไปก็ได้ แบบนี้เด้อ ข้อยสิเว้าให้ฟัง เป็นสังข้อยจั่งอันหางานทางนี้ ข้อยสิเว้าให้ฟัง บางพื้นที่น่ะบ่มีช่างอีหลีใด บางหมู่บ้านน่ะ เขาเจ้าบ่มีช่างอีหลีนะครับ แล้วห่าลางเทื่อบาดนี้ผู้เฒ่าเด้ คนในบ้านผู้เฒ่าลูกเต้าติดให้แม่นหยังก็อย่าเลย เครื่องซักผ้าซักผ้า พี่สังก็เครื่องใช้ในภายในบ้านน่ะ ผู้เฒ่าอยู่นำกันจั่งซี้ ลูกเต้าไปเฮ็ดงานเนาะ บางทีอัน ลูกเขาก็แบบ หาช่างไปซ่อมแบบนี้นะ ข้อยหาแบบนี้ได้ เข้าใจเนาะ คือช่างน่ะบ่มีสู่บ้านอยู่แล้วพี่น้องเอ้ย เพราะข้อยก็สำรวจมาหลายได้ ข้อยไปหลายบ้านได้ ทั่วจังหวัดสกลนครข้อยไปหลายบ้าน ข้อยรู้จักอยู่ได้ บางหม่องบ่มีช่างอีหลีนะครับ เพราะว่างานช่างนี่บางทีคือคุมื้อเนี่ย ไผก็อยากรวยไวเนาะ เอาตรงๆ อาชีพช่างนี่เฮ็ดจั่งใดก็รวยยากนะครับ แต่ถามว่าก็พอมีกินมีใช้แค่นั้นเอง พอให้มัน ให้เฮาดำรงชีพไป แล้วเฮาก็ค่อยๆ หาแนวอื่นเฮ็ดนะ ถ้าเฮาก็ค่อยๆ พัฒนาไป เว้าง่าย ตอนนี้ก็ถือว่ามีหยังเฮ็ดก็เฮ็ดไปนะครับเนาะ มันก็บ่ขี้ร้ายปานใดนะครับ ก็ถือว่าบ่ขี้ร้ายปานใดนะครับ มันก็เลยว่า งานที่มันได้เงินบ่หลายนี่ มันก็เลย คนก็บ่ค่อยประกอบอาชีพนี้ปานใด ช่างก็เลยแบบหายากอยู่นะครับ เนาะ ประมาณนั้นนะครับ แต่ว่าช่างนิดนี่ชอบอาชีพนี้นะครับ เพราะมักเรื่องเกี่ยวกับไฟฟ้า เกี่ยวกับอิเล็กทรอนิกส์เนาะ เฮาก็เลยแบบมักทางนี้นะ ตอนนี้มันยังคิดหาทางที่ว่ามันได้เงินหลายกว่านี้บ่ได้หั้นนะ งานก็ได้ ก็เลยเฮ็ดไปหั้นนะ แต่ก็พอรู้ว่าบาง คือข้อยเว้าหั้นแหละ ช่างก็บ่แม่นว่าสิมีซุบ้าน เนาะ บัดนี้เฮาก็เลยรับซ่อมเด้ รับซ่อมถึงบ้านเลยหั้นนะ นะครับ สิให้เว้าแนวใดล่ะบาดนี้ นั่นแหละ ตอนนี้ก็เว้าไปตามความคิดนะครับ ว่า คือถ้าสมมุติช่างน้อยเนี่ย เดี๋ยวเอาแบบนี้ดีกว่าเนาะ บ่ว่าอาชีพใดก็อย่า ถ้าสมมุติเอาแบบทั่วไปที่คนชอบเฮ็ดก็คืออาจจะเป็นพวกแบบขายของซี้เนาะ ค้าขาย ร้านขายของ ร้านขายหยังก็แล้วแต่เนาะ มันก็สิหลาย ว่าขายของกินนะ คนก็กินซุมื้ออยู่แล้ว เข้าใจ แต่ร้านพวกนี้สิหลายนะครับ สิหลาย บ่ว่าบ้านใดต้องมีทุกบ้านเนาะ ร้านขายของแนวอยู่แนวกินเนี่ยนะ ว่าพื้นอาชีพฮะ บัดนี้ช่างนิดเว้า อาชีพช่างซ่อมนี่มันบ่หลาย ช่างนิดคิดว่าแบบนี้ได้ บ่ค่อยหลาย เพราะมันบ่ค่อยหลาย มันก็สิมีคู่แข่งน้อยนะ เว้าง่าย บ่ค่อยมีคนเฮ็ด ก็เฮาสิมีโอกาสได้เงินหั้นนะ เว้านี้ความคิดเพิ่น อันนี้ความคิดเจ้าของนะครับ แต่ก็บ่รู้แหละ อาจสิหลายก็ได้ เฮาก็บ่จัก แต่ว่าคิดว่า ถ้าเฮามองในเรื่องอาชีพนี่ก็ ข้อยว่าช่างนี่ก็น้อยอยู่นะ เท่าที่ข้อยเห็นมาเนาะ ถ้าคิดอันแบบว่าถ้าเปรียบเทียบกับอาชีพอื่นใด หั้นนะ ก็เอาตามนั้นแหละ ถ้าเป็นไผอยากซ่อมก็ทักมานะครับ สิโทรมาหรือสิทักมาก็ได้นะครับ เบอร์ 0952123891 นะครับ หรือสิเอาเบอร์ข้อยแอดไลน์ส่งโลเคชั่นให้ข้อยก็ได้ หรือเจ้าสิส่งทาง เมสเซนเจอร์ก็ได้นะครับเนาะ เจ้าเห็นทางใดเจ้าก็ทักมากันก่อนก็ได้นะครับเนาะ ถามเรื่องราคากันก่อนครับ บ่ต้องย้านแพงนะครับ ข้อยว่าพอซ่อมนะครับ แต่ถ้าผู้ใดว่าแพง แสดงว่าผู้นั้นก็ถือว่าบ่มีเงินอีหลีเด้ ถ้าผู้ใดคิดว่าซ่อมกับช่างนิดแล้วว่าแพงนะ ถือว่าบ่มีเงินอีหลีนะครับ อันนี้ก็คือบ่รู้คือกัน ถ้าข้อยเดินทางไกลแล้วข้อยบ่คุ้ม ข้อยก็บ่ไปคือกันเนาะ เว้าไปตรงไปตรงมาซี้แหละครับ ช่างนิดก็ได้ ถามโลดครับ ถามตรงๆ โลดครับ อยากซ่อมไปสังฮะ ที่จริงงานฟืนงานไฟช่างนิดก็เฮ็ดเบิดนั่นแหละนะครับ มันก็อยู่ที่ว่ามันแล้วไวบ่ ถ้าออกไปข้างนอกนะ ถ้ามันบ่เสร็จมันก็บ่ได้เงิน ถูกต้องบ่ ถ้าข้อยสิเอางานตัวยากๆ เฮ็ดอยู่หั่น มันก็บ่ได้เงิน มันก็บ่คุ้มแล้วนะครับ แต่เครื่องซักผ้า จักรยานไฟฟ้านี่คุ้มอยู่นะครับ สำหรับการเดินทางไปข้างนอกอะนะ อีหลีแล้วช่างนิดก็ซ่อมเบิดแล้ว ไผมาลงซอกลงสิวเนี่ย ข้อยก็ซ่อมนะครับ ลงสีน้อยลงสีใหญ่จั่งซี้นะ พวกมอตอกมอเตอร์หั้นนะ หรือว่าเฮ็ดตู้ฟืนตู้ไฟ หรือผู้ใดอยากเฮ็ดระบบอัตโนมัติก็ได้นะครับ เป็นพวกสมาร์ทโฮมนะครับ ข้อยก็เฮ็ดได้คือกัน ที่ข้อยเฮ็ดเป็นหลายอย่างแหละ แต่ถ้านอกเหนือจากที่ข้อยเว้าตั้งแต่ต้นนะ ข้อยว่าบ่ค่อยมีคนสนใจปานใดนะครับ แต่พวกเครื่องซักผ้า ข้อยเห็นว่าเครื่องซักผ้ากับจักรยานไฟฟ้ามันคนใช้หลายนะครับ คนใช้กันทั่วไปนะครับ มันน่าจะมีตัวที่มันเสียหลายอยู่นะครับ แต่ละบ้าน แต่ละบ้านน่ะนะ ทั่วจังหวัดสกลนครฮะ แล้วอำเภอใกล้ แล้วจังหวัดใกล้เคียงไปบ่นะครับ ไปอยู่นะครับ จังหวัดนครพนม มุกดาหารนะครับ ในรัศมีโดยประมาณนะ รัศมีโดยประมาณ 150 กิโลเมตร โดยประมาณนะครับ เจ้าก็เทียบเอาละ ข้อยอยู่ตำบลม่วงลายอะ ตำบลม่วงลาย อำเภอเมือง จังหวัดสกลนครนั่น แล้วเทียบกับหม่องเจ้าอยู่ มันไกลกันปานใดก็ได้นะครับ เกินกว่าหั้นก็ไปครับ อยู่ที่ราคานะครับ อยู่ที่ค่าแรงนะครับ คันไปแล้วคุ้ม ข้อยก็ไปเบิดละ งานไฟเนี่ย ว่าแต่บอกมาเนาะ ข้อยก็เคยเฮ็ดฮอดเครื่องปั่นฟอกปั่นไฟ คือข้อยเคยเฮ็ดมาเบิดหั้นนะ แม้แต่ไวริ่งตู้คอนโทรลข้อยก็เฮ็ดนะครับ พวกออกแบบตู้คอนโทรลนะครับ เจ้าอยากได้แบบใดได้เบิดนะครับ เขียนโปรแกรม PLC นะครับ ข้อยก็เฮ็ด พวกเขียนโปรแกรมมันข้อยก็เฮ็ด เขียนโปรแกรมไฟฟ้าได้ พวกเขียนโค้ด Arduino เอ้ย เขียนโค้ดไอ้ไมโครคอนโทรลเลอร์ ข้อยก็เฮ็ดนะครับ อันนี้เว้าให้ฟังนะครับ เว้าให้ฟัง พูดถึงว่า คันถามว่าช่างความสามารถระดับใด เก่งบ่เก่งนี่เฮาบ่รู้นะครับ ข้อยก็บ่รู้คือกัน แต่ว่าเฮาก็ถือว่า พอ คือก็ถือว่าเอิ้นช่างได้หั้นนะ